హలో అండి. ఇవాల్టి స్పెషల్ వీడియో వచ్చేసి స్వీట్ పొటాటోస్ని చాలా టేస్టీగా పర్ఫెక్ట్గా అస్సలు వాటర్ వేయకుండా ఎలా ఉడికించుకోవాలనేది ఈ వీడియోలో నేను క్లియర్గా చేసి చూపిస్తాను. నేను చెప్పే ఈ ప్రాసెస్లో ఒకసారి చేయండి, చాలా టేస్టీగా ఉంటాయి. వెల్కమ్ టు మై ఛానల్. ముందుగా దీనికోసం ఇక్కడ నేను స్వీట్ పొటాటోస్ని తీసుకొని వాటిని చాలాసేపు వాటర్లో నానబెట్టి తీసుకున్నాను. ఆ వాటర్లో చాలాసేపు ఉండడం వల్ల దానిపైన ఉన్న మట్టి అంతా కూడా పోతుంది. ఇక్కడ నేను తీసుకుని చాలా ఫ్రెష్గానే ఉన్నాయి, అయినా కూడా 3-4 టైమ్స్ వాష్ చేసుకున్న తర్వాత వీటిని అన్నీ కూడా మళ్ళీ ఫ్రెష్ వాటర్ వేసి దాంట్లో ఒకసారి కడిగేసి పక్కన తీసుకోవాలి. స్వీట్ పొటాటో చాలామందికి చాలా రకాలుగా ఉడికించుకోవడం తెలుసు, కానీ ఇక్కడ నేను చెప్పే ప్రాసెస్లో కూడా ఒకసారి తప్పకుండా ట్రై చేసి చూడండి. ఇలా అన్నీ కూడా వాటర్ నుండి తీసేసుకున్న తర్వాత దాని సైడ్స్లో ఉన్న ఎడ్జెస్ అన్నీ కూడా ఇలా నైఫ్తో కట్ చేసుకోవాలి. నెక్స్ట్ ఇప్పుడు స్టవ్ పైన ఒక కడాయిని పెట్టుకొని దానిలో 1.5 టేబుల్ స్పూన్ వరకు బెల్లంని తీసుకొని దానిలో 1 టేబుల్ స్పూన్ నెయ్యి కూడా వేసుకొని ఒకసారి ఇలా కరిగించుకున్న తర్వాత మనం ఈ స్వీట్ పొటాటోస్ని దీంట్లో యాడ్ చేసుకోవాలి. ఈ బెల్లం ప్లేస్లో కావాలంటే మీరు షుగర్ కూడా యాడ్ చేసుకోవచ్చు. ఇలా వాటర్ అస్సలు యాడ్ చేయాల్సిన అవసరం లేదు. ఇలా బెల్లం అండ్ నెయ్యి వేసుకొని అంతా కూడా ఒకసారి బాగా కలుపుకొని కడాయి పైన ఒక ప్లేట్ పెట్టుకొని దానిలో కొద్దిగా వాటర్ వేసుకోవాలి. పైన ఇలా వాటర్ పెట్టుకోవడం వల్ల దాని నుండి వచ్చిన ఆవిరితోనే అవి ఉడికిపోతాయి. ఇలా మధ్య మధ్యలో ఒకసారి కలుపుకుంటూ 10 నుండి 15 నిమిషాలు కుక్ చేసుకుంటే సరిపోతుంది. మధ్య మధ్యలో ఇలా 1-2 సార్లు కలుపుకోవాలి, లేదు అంటే అడుగు పట్టే ఛాన్స్ ఉంటుంది. ఇప్పుడు స్వీట్ పొటాటో పర్ఫెక్ట్గా ఉడికాయో లేదో చూడాలంటే ఒక ఫోర్క్తో ఇలా గుచ్చి చూస్తే తెలిసిపోతుంది. మనకి ఇక్కడ పర్ఫెక్ట్గా స్వీట్ పొటాటో అనేది ఉడికిపోయాయి. ఇప్పుడు వీటిని ఇలా డైరెక్ట్గా తినేయొచ్చు, లేదు అంటే ఇలా పీల్ తీసుకొని అయినా కూడా తినేయొచ్చు. చాలా టేస్టీగా మరింత స్వీట్గా వస్తాయి. మనం బెల్లం కూడా యాడ్ చేసాం కదా, మంచి టేస్టీగా ఉంటాయి. మీరు కూడా ఈ ప్రాసెస్లో తప్పకుండా ఒకసారి ట్రై చేసి చూడండి, చాలా బాగా నచ్చుతాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.